అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? వెల్కమ్ టు వర్మాస్ కిచెన్. ఈరోజు మన ఛానల్లో బ్రెడ్ బజ్జీ చేస్తున్నా అండి. దానికి కావాల్సినవి తయారు చేసే విధానం ఒకసారి చూసుకుందాం. దానికోసం నేను బ్రెడ్ స్లైసెస్ తీసుకున్నాను అండి, ఒక 5. అలాగే 1 కప్పు నిండా శనగపిండి అండి. మనకి బ్రెడ్ ఎంతైతే తీసుకుంటామో దానికి తగినంత పిండి తీసుకున్నామండి. నేను 1 కప్పు కొంచెం తీసుకున్నాను. దానిలో 1/2 టేబుల్ స్పూన్ కారం, చిటికెడు వంట సోడా అండి, అలాగే టేస్ట్కి సరిపడినంత ఉప్పు. ఇవన్నీ పిండికి బాగా కలపాలండి, ఉండలు లేకుండా. కొంచెం కొంచెం వాటర్ వేసుకుంటూ కలుపుకుందాం. పిండి ఈ విధంగా కలుపుకోవాలండి, జారుగా. ఇప్పుడు డీప్ ఫ్రై కోసం ఆయిల్ పెట్టుకుందాం. మనం ముందు బ్రెడ్ ఉంది కదండి, ఇవి ట్రయాంగిల్ షేప్లో కట్ చేసుకుందాం అన్నీ. చూడండి, అన్నీ ఈ విధంగా కట్ చేసుకోవాలి ట్రయాంగిల్ షేప్లో. ఆయిల్ వేసుకుందామండి డీప్ ఫ్రైకి. ఆయిల్ బాగా వేడవ్వాలి. ఆయిల్ వేడవుతుందండి, మనం మళ్ళీ ఇంకొకసారి ఈ బ్యాటర్ని బాగా కలుపుకుందాం. ఇప్పుడు ఈ బ్రెడ్ స్లైసెస్ ఉన్నాయి కదండి, ఈ బ్రెడ్ స్లైసెస్ని ఒక్కొక్కటిగా మనం పిండిలో డిప్ చేసి ఆయిల్లో వేసుకోవడమే. రెండు వైపులా అండి. బ్రెడ్ని పిండిలో బాగా ముంచాం కదా, ఇప్పుడు దీంట్లో వేసేసుకున్నామండి ఆయిల్లో. అన్నీ కూడా ఇదే విధంగా వేసుకున్నామండి మనం. మంచి గోల్డెన్ బ్రౌన్ కలర్ వస్తే సరిపోతుందండి, ఎక్కువ టైం కూడా ఏం తీసుకోదు. ఫ్లేమ్ మాత్రం హైలోనే ఉండాలండి, ఎందుకంటే ఆయిల్ మొత్తం పీల్ చేసుకుంటుంది సిమ్లో పెడితే. అందుకని హై ఫ్లేమ్లోనే ఉండాలి. అంతే అండి, మిగతా అన్నీ అదే విధంగా చేసుకుందాం. తీసేసుకుందామండి. ఒక తీసుకుందా వేసుకుందాం. అంతే అండి, బ్రెడ్ బజ్జీ రెడీ అయిపోయింది. చూసారు కదండి, రెడీ అయిపోయినాయి బ్రెడ్ బజ్జీ. మీరు కూడా ఒకసారి తప్పకుండా ట్రై చేసి చూడండి, చాలా బాగుంటాయి. మార్నింగ్ టిఫిన్ లాగా కానీ, ఈవినింగ్ స్నాక్ ఐటెం లాగా కానీ చాలా బాగుంటాయి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సపోర్ట్ మై ఛానల్ అండి. బాయ్.